వెల్కమ్ బ్యాక్ టు పిఎస్ నాలెడ్జ్ క్లబ్. నేను మీ ప్రశాంత్. మీరు మొదటిసారి నా యొక్క ఛానల్ని విజిట్ చేస్తున్నట్టయితే దయచేసి నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. సబ్స్క్రైబ్ చేసుకోవడానికి వీడియో కింద ఉన్నటువంటి రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ మీద ప్రెస్ చేసి పక్కనే ఉన్నటువంటి గంట సింబల్ మీద ప్రెస్ చేసినట్టయితే నేను వీడియో అప్లోడ్ చేసిన ప్రతిసారి కూడా మీరు దాన్ని మీ మెయిల్కి నోటిఫికేషన్ ద్వారా పొందవచ్చు. ఈ యొక్క ఛానల్లో నేను కేవలం నాలెడ్జ్ సంబంధించినటువంటి విషయాలు మాత్రమే పోస్ట్ చేయడం జరుగుతుంది. అనవసరమైన వీడియోస్ ఏవి కూడా పోస్ట్ చేయను. సో నాకు ఛానల్ కంటెంట్ మీకు నచ్చితే మాత్రం తప్పక సబ్స్క్రైబ్ చేసుకోండి అండ్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. అలాగే మీకు నచ్చిన ప్రతి వీడియోని లైక్ చేయండి, నచ్చకపోతే డిస్లైక్ చేయండి. ఏ విషయం మీకు నచ్చలేదో కామెంట్ కూడా చేయండి. సో మనం ఎటువంటి ఆలస్యం చేయకుండా ఈరోజు టాపిక్ మనకి వెళ్ళిపోదాం. అవర్ టుడేస్ టాపిక్ ఈజ్ వై డస్ స్నోర్ కమ్ డ్యూరింగ్ స్లీప్, అంటే నిద్ర సమయంలో గురక ఎందుకు వస్తుంది అన్నది ఈరోజు మన యొక్క టాపిక్. సాధారణంగా ఏంటంటే మనం చాలా సమయాల్లో గురక పెట్టి పడుకుంటూ ఉంటాం. ఆ గురక రావడానికి గల కారణం ఏంటంటే మనం పీల్చుకునే గాలి ఏదైతే ఉందో అది ఫ్రీగా లోపలికి వెళ్ళలేకపోవడం వలన గురక అనేది వస్తూ ఉంటుంది. అయితే మనం పీల్చుకునే గాలి ఈ గొంతు ముక్కు దగ్గర ఉన్నటువంటి టిష్యూస్ ఏవైతే ఉంటాయో అంటే కణజాలం అంటామాట తెలుగులో. ఈ యొక్క టిష్యూస్ ఏం చేస్తాయంటే ఈ గాలి వల్ల అవి వైబ్రేట్ అవుతాయి, అంటే కంపనం చెందుతాయి. ఈ కంపనాలు ఏం చేస్తాయంటే ఒక శబ్దాన్ని పుట్టిస్తాయి. ఆ శబ్దమే మనం గురక అన్నమాట. అంటే దీన్ని క్లియర్గా ఒక విషయం మనం అర్థం చేసుకోవాల్సిన విషయం ఏంటంటే మనం పీల్చుకునే గాలి వల్ల గొంతు ముక్కు ప్రాంతాలు ఏవైతే ఉంటాయో ఆ ప్రాంతాల దగ్గర ఉన్నటువంటి టిష్యూస్ కంపనం చెందడం వల్ల అంటే వైబ్రేట్ చెందడం వల్ల ఒక శబ్దం పుడుతుంది, అదే గురక. అయితే కేవలం ఈ ఒక్క కారణం వల్లే ఈ యొక్క గురక పుట్టవు, కానీ ఇంకా చాలా కారణాలు ఉన్నాయి. ఆ కారణాల్లో కొన్ని ముఖ్యమైన కారణాల గురించి మనం ఈ వీడియోస్లో నేర్చుకునే ప్రయత్నము చేద్దాం. సో వాటి గురించి తెలుసుకునే ముందు ఈ గురక ఎవరిలో ఎక్కువ పుడుతుందంటే ఈ యొక్క గొంతు మరియు ముక్కు ప్రాంతాలలో అంటే ఈ నాసికారంధ్ర ప్రాంతాలలో ఎక్కువ శాతము ఈ యొక్క టిష్యూస్ ఎవరికైతే ఉంటాయో అంటే కణజాలం అనేది ఎవరికైతే ఉంటుందో వాళ్ళకి ఈ యొక్క గురక ఎక్కువగా పుట్టడం అనేది జరుగుతూ ఉంటుంది. సో మనం ఇంకా వేరే కారణాలు ఏంటో చూద్దాం. సాధారణంగా ఈ గురక వల్ల చాలా రిలేషన్షిప్ కూడా బ్రేక్ అయిపోయే పరిస్థితి మనం చూస్తూనే ఉన్నాం. కారణం ఏంటంటే సరైనటువంటి విధానాలు అనుసరించకపోవడం వల్ల ఈ యొక్క గురక అనేది స్నోరింగ్ అనేది జరుగుతూ ఉంటుంది. అయితే ఈ యొక్క స్నోరింగ్ జరగడంలో నేను ముందుగా చెప్పినట్టుగా మనం పీల్చుకునే గాలి ఏదైతే ఉందో అది ప్రయాణించే మార్గాలు అయినటువంటి గొంతు మరియు ముక్కు యొక్క కణజాలు ఆ ప్రాంతం ఉండే కణజాలు కంపనం చెందడం వల్ల అంటే వైబ్రేట్ చెందడం వలన మాత్రమే ఈ గురక రాదు. కానీ ఇక చాలా ఇతర కారణాలు కూడా ఉన్నాయి. దీనికి ఇంతవరకు కూడా ఎవరు కూడా సరైన కారణాన్ని చెప్పలేకపోయారు, ఎందుకంటే రకరకాలైన వాదనలు దీని మీద వినిపిస్తున్నాయి. అయితే దానిలో మొదటిది ఏంటంటే ఏజ్ అంటే వయస్సు. సపోజ్కి మనం గమనిస్తే ఈ యొక్క మధ్య వయస్సు ఎవరికైతే వస్తుందంటే 40 ఆర్ మోర్ దెన్ 40 years అంటే ఎవరికైతే వస్తుందో వీళ్ళు కంపల్సరీగా ఏంటంటే ఈ గురక అనే దానికి అంటే గురకకు కంపల్సరీ గురవుతారు. ఎందుకంటే వాళ్ళు వారి ఆ ఏజ్లో ఉన్న వారికి గురక అనేది వస్తుంది. సో దీనికి రావడానికి గల కారణాలు ఏంటంటే ఈ యొక్క మధ్య వయస్సు వచ్చేసరికి ఏమవుతుందంటే మన గొంతు దగ్గర ఉన్నటువంటి ఈ యొక్క దారి ఏదైతే ఉందో అంటే రంధ్రము అంటే గాలి ప్రయాణించే రంధ్రం ఏదైతే ఉందో ఆ రంధ్రము చాలా నేరోగా అంటే సన్నగా తయారవుద్ది అనమాట. అలా సన్నగా తయారవడం వల్ల మనకి ఈ యొక్క గాలి వెళ్ళేటువంటి మార్గము సన్నగా అవడం వల్ల ఈ యొక్క గురక అనేది పుడుతూ ఉంది. సో దీన్ని నివారించుకోవడానికి అదే మార్గం అంటూ ఏం లేదు, కానీ సరైనటువంటి ఎక్సర్సైజ్ చేస్తూ ఉండడం అంటే గొంతుకు మరియు ముక్కుకు సంబంధించినటువంటి ఎక్సర్సైజ్ చేయాలి. అలా చేస్తున్నప్పుడు అది రెక్టిఫై అయ్యేటువంటి అవకాశం ఉంటుంది. అంటే సరైన ఏజ్ వచ్చేసరికి ఏమవుద్ది అంటే ఈ యొక్క
దారి ఆ యొక్క గాలి ప్రయాణించేసే దారిలో ఉన్నటువంటి కణజాలాలు ఎక్కువైపోవడం వల్ల, అలాగే ఈ యొక్క మధ్య కండరాల యొక్క వైఫల్యం ఒకటి ఉంటుంది. ఈ ఉండడం వల్ల ఏమవుతుందంటే ఒక మధ్య వయసు వచ్చేసరికి గురక అనేది వస్తుంది. ఇక రెండవది ఏంటంటే బీయింగ్ ఓవర్ వెయిట్ ఆర్ అవుట్ ఆఫ్ షేప్, అంటే ఎక్కువ బరువుగా ఉండడం అన్నమాట. ఎక్కువ బరువు ఉండడం వల్ల సరైనటువంటి ఆకారం లేకుండా కొంతమంది మరీ లావుగా ఉంటారు. అలాంటి వారికి కూడా ఈ యొక్క గురక అనేది వస్తుంది. కొన్నిసార్లు ఏమవుద్దంటే కొంతమంది సాధారణంగా లావుగా ఉండరు అన్నమాట, కానీ మనం గమనిస్తే వారి మెడ చుట్టూ కూడా, అంటే నెక్ ఏరియాలో వారికి లావుగా, అంటే ఎక్కువ కొవ్వు కణజాలం అనేది చేరిపోయి ఉండడం మనం గమనిస్తూ ఉంటాం. ఇలాంటి వారిలో కూడా ఏమవుద్దంటే ఈ యొక్క కండరాలు కొంచెం పెరిగిపోవడం వలన ఈ యొక్క గాలి వెళ్ళేటువంటి మార్గము సన్నగా తయారవుద్ది అనమాట. అందుకు వీళ్ళలో ఈ యొక్క గురక అనేది రావడం జరుగుతుంది. అంటే మనం ఏం చేయాలంటే ఎవరైతే ఈ యొక్క లావుగా ఉండే వాళ్ళకి గురక వస్తుందో వాళ్ళ యొక్క వెయిట్ని తగ్గించుకునే ప్రయత్నం చేయాలి. అలా చేసినప్పుడు అదేమవుద్దంటే ఆ గురక తగ్గే అవకాశం ఉంటుంది. జనరల్గా అంటే సర్వసాధారణంగా మానవుడి యొక్క వెయిట్ సుమారు ఇంచుమించు కొంచెం ఏజ్డ్ పర్సన్స్ అయితే 70 నుంచి 75 వరకు ఉండాలి. అదే కొంచెం యంగ్స్టర్స్ అయితే మాత్రం 60 ఆర్ 55 to 60 ఆ రేంజ్లో ఉన్నప్పుడు మాత్రమే ఈ యొక్క వెయిట్, అంటే బరువు అనేది సర్వసాధారణంగా నార్మల్గా ఉన్నట్టు అనమాట. ఓకే, ఇక మనం మూడో విషయాన్ని గమనిస్తే స్లీప్ పాస్చర్, POSTURE పాస్చర్. ఓకే, అయితే నిద్ర భంగిమ అంటే స్థితి అనమాట. మనం పొరపాటున చాలాసార్లు నిటారుగా పడుకుంటాం. అంటే మన యొక్క వెన్నుపూస నేల వైపుకు ఉంటూ మనం ముఖం పైకి ఉండేటట్టు పడుకుంటాం. అలా పడుకోవడం వల్ల ఏమవుతుందంటే గొంతుకు దగ్గర ఉన్నటువంటి యొక్క చర్మం ఏదైతే ఉంటుందో అది గాలి ప్రయాణించే మార్గానికి అడ్డుపడేటువంటి అవకాశం ఉంటుందన్నమాట. సో అలాంటి పరిస్థితిలో ఇక గురక రావడం అనేది జరుగుతూ ఉంటుంది. అయితే మనం ఒకవేళ ఈ యొక్క కారణం వల్ల కానీ గురక వచ్చిన వాళ్ళు అయితే మీ యొక్క స్లీపింగ్ పోస్చర్ని, అంటే ఈ యొక్క పొజిషన్ని మార్చుకోవడం వల్ల ఈ యొక్క గురకని నివారించుకునేటువంటి అవకాశం ఉంది. ఇక ఫోర్త్ వన్ చూస్తే ఆల్కహాల్, స్మోకింగ్ అండ్ మెడిసిన్స్. అంటే ధూమపానము, మద్యపానము, అలాగే మెడిసిన్, అంటే కొన్ని రకాల మత్తు మందులు వేయడం వల్ల కూడా ఈ యొక్క గురక అనేది వస్తుందన్నమాట. ఇవి ఏం చేస్తాయంటే ఈ యొక్క కణజాలాన్ని ఉత్తేజపరిచి ఈ యొక్క గాలి ప్రవేశించే మార్గానికి అడ్డుపడటం వల్ల ఇక్కడ కూడా ఏంటంటే ఎక్కువ శాతం వీళ్ళకి గురక వచ్చే అవకాశం ఉంటుంది. సో ఇలా రాకుండా ఉండాలి. మొత్తం ఎక్కువ శాతం చాలామంది డ్రగ్స్ వాడుతూ ఉంటారు, మెడిసిన్స్. అంటే ఇవి కూడా ఏం చేస్తాయంటే గురకకు ఒక కారణమే. సో గురక రాకుండా ఉండాలంటే మాత్రం మనం ఈ యొక్క ఇంతవరకు చూసేటువంటి ప్రతి అంశాన్ని మనం గమనిస్తే మనకి ఏజ్ వల్ల కూడా గురక వస్తుంది. అలాగే ఎక్కువ తీవ్రంగా బరువు ఉండడం వల్ల, అలాగే ఆ బరువు తగ్గించుకోవాలి. అలాగే స్లీపింగ్ పోస్చర్, అంటే ఈ యొక్క స్థితిని, అంటే పడుకునే స్థితిని మార్చుకోవాలి. ఇంకా ఆల్కహాల్, స్మోకింగ్ అండ్ మెడిసిన్స్ని మనం కూడా వాడకుండా ఉండాలి అన్నమాట. మెడిసిన్ అంటే నార్మల్గా మనం వేసుకునే మందు కాదండి. మత్తు మందులు ఏవైతే ఉంటాయో వాటిని మనం వాడకుండా ఉంటే ఈ యొక్క గురక నుంచి, అంటే స్నోరింగ్ అనేది మనకి తగ్గించుకునేటువంటి అవకాశం ఉంటుంది. సో ఈ యొక్క మనం చాలా వరకు వ్యాయామం చేయడం వల్ల కొన్ని మన లైఫ్ స్టైల్, అంటే మనకున్నటువంటి ఒక గురక వస్తున్నప్పుడు ఉండే లైఫ్ స్టైల్ని కొంచెం మార్చుకొని కొత్త లైఫ్ స్టైల్ని మనం ప్రారంభిస్తే సో గురక అనేది, స్నోరింగ్ అనేది తగ్గేటువంటి అవకాశం ఉంటుంది. సో ఐ హోప్ ఈ వీడియో మీకు హెల్ప్ఫుల్గా ఉందనుకుంటా. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. మీకు ఏమైనా డౌట్స్ ఉంటే మాత్రం కామెంట్ బాక్స్లో తెలియచేయండి. నేను వాటి మీద వీడియోస్ చేసే ప్రయత్నము చేస్తాను. సో ఐ హోప్ you understand my way of explanation. So thank you for watching this video, and like and share, and don't forget to subscribe and spread it to all over. Okay, thank you so much, and let us meet again in the next video. So until then, bye to everyone. This is Prashant signing out.